반가 반가 재선생이 이유 오늘은 피카츄와 함께 슬픈 고양이 노래 춤을 춰 보겠습니다 원 투 쓰리 쫙 피카츄 피카피카 목걸이 끼고 방울 머리띠 끼고 피카츄 피카피카 피카피카 슉 피카츄 피카 피카피카 피카피카 뮤직 슉 조용히 소진리 풍 elders 응 로봇 리핀 타면서 비카피카 피카피카 피카피카 피카츄 피카피카 피카츄 피카츄 피카피카 피카피카 피카츄 너무 신난거 아냐? 피카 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 피카츄 그렇게 좋아? 피카 피카츄 신났다 피카츄 신났다 아이고 난리 났다 아이고 앞다 안보이고 피카츄 피카츄 높 länger 피카츄 피카 피카츄 small corn 피카츠도 계속 춤출 거에요 피카피카 알겠다 피카! 피카츄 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 이러나 피카츄 일어나 피카츄 피카피카 피카츄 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 힘들어 조금 쉬다가 할까? 괜찮겠어? 냠냠냠냠냠냠냠냠냠냠 피카츄 한번 더 해볼까? 시작 피카츄 잘한다 피카피카 피카츄 피카피카 피카츄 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 재밌었어요 피카츄 피카피카 한 번 더 피카피카 피카피카 피카 같이 추자 피카피카피카 피카피카 피카피카 흔들어 피카피카 피카피카 쭈 바이바이 다음에 또 만나요 삥 삥 삥 삥 삥 다음 영상에서 만나요.